날이 더욱더 추워지는 요즘 감기는 아닌 것 같은데 기침이 계속된다면 의심해볼 질병이 있습니다. 바로 후비루 증후군인데요. 원인이 무엇이고 치료는 어떻게 해야 하는지 이혁준 기자가 자세하게 설명해드리겠습니다. 한 달 전 감기에 걸렸던 허지만 씨는 기침이 끊이질 않습니다. 말을 하는데 이제 중간중간에 기침이 계속 나와서 말을 제대로 못 이어갈 정도로 참으려고 해도 이렇게 터져 나오는 그런. 목 치료를 받아도 소용이 없었는데 원인은 코였습니다. 코 안 점막은 부어 있고 분비물이 맺혀 있습니다. 후두엔 분비물이 걸쳐 있는데 콧물이 넘어가 기침 수용체를 자극해 생긴 기침이었습니다. 환자 10명 가운데 서너 명이 이런 후비루 증후군입니다. 콧물을 줄여주는 이제 약제 치료를 해서 그 분비물을 줄여주는 치료를 하게 되고요. 이제 부비동염 같이 염증이 이제 감염으로 인한 경우에는 항생제를 이제 사용을 하는 경우가 있습니다. 방치했다간 치료가 더 어려워집니다. 긴장하면은 그 증세가 좀 심한 것 같고요. 이런 장소에서 기침이 나오면 안 되는데 하고 의식을 하면은 더 기침이 나오는 편이에요. 평소 관리도 중요합니다. 후비루 증후군 환자는 코와 입이 미세먼지와 급격한 온도 변화에 노출되지 않도록 야외 활동을 할 땐 이렇게 마스크를 꼭 써야 합니다. 식염수로 코 안쪽을 씻어내고 물을 많이 마시는 것도 도움이 됩니다. MBN 뉴스 이혁준입니다.